ชีวิตพ่อลูกอ่อน ลูกก็กินก็บ่อยาก จะกินไม่กิน ข่มเหงเนาะ บ่อยากก็สิให้กิน โห เบิ่งแน่ มันหนาว มันกินนมแล้ว มันเอานมเย็นมาจ้ะ เอาลืม มันกินนมเย็นแล้วมันหนาว เอาร้อนมันเย็น เป็นบ้าไปให้มันกินนมเย็น ยัดมันเข้าคืนเป็นไง มันเลี้ยงยาก บ่ได้ เพื่อสิเบ่งออกมา มันหนาว มันคือสั่นแฮงอะ เพื่อเขาสิเบ่งออกมา เพื่อสิมาให้ข่อยยัดเข้าคืน เป็นบ้าบ่ โอ้ย จะแม่นมันกระตากเนาะ ไก่นี่ก็ได้ สวัสดีค่ะ สวัสดีโคล่า ลีโอกับโคล่า จีน่าตั้งให้ มันมีนม มันมีนมแพะแบบผง แบบนมสำหรับสัตว์นั่นน่ะ 120 บาท 120 เอามายังมามันก็บ่กินนะ มานะคะ มันสิกินนะ ยังมันก็กิน ลูกเพิ่นน่ะเป็นอันเลี้ยงยาก พี่น้องเอ้ย คือ จักมันสิเอาหยัง จะแม่นหนาคือพ่อคัก เฮ้ย สิเอาหยังให้มันกิน เฮ้ย จะแม่นหนาคือกันกับพ่อ พี่น้องเนี่ย หนาคือกันกับพ่อดีได้ ไปใกล้ๆ กันดู โอ้ย เจิมหน้าผากให้อีก มีการเจิมหน้าผากอีก หนาว ถ้าเธอไม่กินอะไร ฉันจะเอาเธอไปปล่อยวัด ไป เอาไปทิ้งไว้ที่วัด แล้วก็เอาบาปกินหัว นั่น เบิ่งแน่น่ะ บาปในหัวนั่น อุ้ย มื้อนี้เนาะว่าเขาสิมาเอาหมูอีกแล้วพี่น้อง สาวลอยโทรมาเมื่อคืนนี่ เพิ่นขายหมูเพิ่น ว่าให้ราคาขึ้นอีกเป็น 32 ว่าตอนแลงสิมาเอาว่ะ ทีแรกว่าคือบ่มาเอาแต่เมื่อคืนนี้ โลละ 32,000 กีบ แต่ว่าสาวลอยน่ะเพิ่นน่ะหมูตัวเอง เพิ่นก็ได้กำไรอยู่ 20,000 ปลาย แต่ว่าของเฮานี่ไล่คร่าวๆ ไว้แล้ว กะลิเสี่ยงหลุดไว้แล้วสองสามพันแล้ว บ่ทันได้อันนั้นได้นะ บ่ทันได้รวมค่ายา เพราะว่าเฮาซื้อหมู สาวลอยแล้วเราบ่ได้ซื้อหมูเด้ ลูกหมูตัวเอง คันแม่นว่าเราขายหมูน้อย ลูกหมูน้อยแต่แรกเราก็ได้อยู่ประมาณ 28,000 พู้นแหล้วเรา อันนี้มาคุ้นผัดได้น้อยกว่าคือว่าแหละ ราคาหมูมันต่ำ คันซั่นเราสิได้อยู่เป็น 40,000 กว่าพู้นแหละ กำไรนะ คันแม่นว่าราคามันส่ำเก่านะ โอ้ย เขาได้ 20,000 เฮาก็บ่ได้ฮอด 20,000 ราคาหมูก็ 20,000 ปลาย บ่ได้รวมตัวที่มันตายไปก่อนอันนั้น อันนี้เราก็จะไปไหนวะ ไปช่วยอาจเกี่ยวข้าวซะเนาะ สักวัน เพราะว่าพวกทีมงานก็ไป พี่ตุ๋ยก็ว่าสิมาตัดซอย มื้ออื่นเฮาก็จั่งมัดข้าว สวนก็บ่ทันได้เฮ็ดดอก ให้มันแล้วซะก่อนจั่งเฮ็ด จั่งไม่คาราคาซัง งัวก็ปล่อยหมดได้หั่นนะ ไปเบิ่งกันเด้อพี่น้องเอ้ย สิได้ทุนได้กำไร กำไรกำเรย เตือน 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 บ่ตื่นซ้ำ ให้ตื่นก็บ่ตื่น ลุก วันนี้เขาจะพาไปเที่ยว รีบกินอาหารจะได้เพิ่มน้ำหนัก นี่แหละ ตัวนี้แหละหมูนั่น แต่มื้อวานนี่ปอดจ้า ปอดหมูบ่ได้กัดค่ะ มาเบิ่งอีกมื้อนี้ ว่าล้างแต่พื้นเด้อมื้อนี้ ไม่ลุก เด็กๆ ว่าไง เด็กๆ กินเก่งไหม อัดอัด วันที่ 2 วันที่ 2 แล้วจ้า อัดอัดเนี่ย อัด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  ไปกินนะแม่ลูก ไปกินนะแม่ อาหารนั้น ทำไมเจ้าหมองกันจังเลยฮะ เจ้าหมองกันจังเลยเนี่ย เนี่ย เนี่ย ไปกินอาหารเร็วๆ เฮ้ยเฮ้ย ห้างกับห้างหน่อย กินก่อน นี่ กินนะแม่นี่ กินให้มันหมดนี่ กินหมดกัน กินหมดจั่งเอาใหม่ กินไม่หมดไม่ให้อาย ไม่ให้กิน น้ำน่ะก็บ่ไหล เมื่อคืนพากันหิวน้ำ โอ้ย มีแต่อยากตัน อยากตัน น้องเอ้ย สิได้เท่าใดเด้ อย่าลุบหลายเลยเด้อ อีพ่ออีแม่เอ้ย อันนี้ก็ให้ได้ทุน ได้ทุนเด้อ พอได้ต่อยอดไว้ จำพลผุนตัวเจ็บขาน่ะ จักเขาสิเอาหรือบ่ แล้วพี่น้อง คันบ่เอากันสิเลี้ยงไว้ค่ะ สิเลี้ยงไว้ซะก่อน เพราะว่ามันกะบ่ทันใหญ่เต็มที่ ของเจซีน่ะ อาหารน่ะยัง 16 15 16 กระสอบพี่น้องเอ้ย แต่ว่าของสาวลอยน่ะ ของเพิ่นน่ะว่าเพิ่นยังหกสอบ ของเจซีผัดยังหลายอยู่ เป็น เพิ่นว่าคันกินอาหารเมิดหกสอบคือสิได้อยู่ตัวละ 100 โล เพิ่นว่า แต่ว่าอันนี้ของเพิ่นได้ตัวละ 92 โล แต่ไปเบิ่งมื้อก่อนน่ะก็หมูเพิ่นก็บ่ได้ใหญ่อยู่นะ ก็ได้ฮอด 92 โลแล้วเหรอ ของเจซีน่ะก็ตัวใหญ่ก็ประมาณเจ็ดแปดโตนี่แหละ เจ็ดแปดตัวน่ะใหญ่อยู่ มีสามสี่ตัวน่ะ ที่มันก็บ่ซ้ำหมู่นี่คือตัวนี้ ตัวนี้ก็น้อย แล้วก็ตัวเนี้ย ตัวนี้ก็ใหญ่เติบอยู่ แล้วก็ตัวที่มันเจ็บขาน่ะ มันก็บ่อยากซ้ำหมู่ มันบ่ดื้อทนซ้ำหมู่มัน เนี่ย พวกเคียริโกะลิเกะชิกึกชิกชิกนี่ หลังห้องๆนี่ นั่นอยู่ เป็นตาซิเลอร์น้ำหนักอยู่จ้า โอ้ย อย่ามาขี่ใส่ทางนี้ติสัน โอ้ กินอันนี้เลยอยากขี่แล้ว ทำไมพวกเจ้าขี้แล้วกัน เมื่อวานยังอึเป็นก้อนอยู่เลย ใส่เป็นน้ำใส่วิตามิน อันนี้ประจักษ์พี่น้อง อยากขี่แล้ว ออกพรรษา เพราะว่าหัวอาหาร เอ็นตัวเคยให้กินเนาะครับ มันเบิด เลยมาให้กินส่วนไอ้อิหยัง ของอิหยังวะ แต่เป็นของไทยอยู่ดอก ไปกินอาหารไป กินอาหารนำหมู่เร็วๆ ออกพรรษาว่าสิมาพ้อ มันตัวยาวนะ หมูรุ่นนี้มันยาว ยาวออดหลอดแอดแลด เอ้ย มากัดตีนนะเลย ไปไหม ส่วนรั้วเราก็พักไว้ก่อน มื้อนี้ก็แดดแจ่มพี่น้องเอ้ย อากาศแจ่มใสดี เหมาะสำหรับการเก็บข้าวนะคะ มื้อนี้อาจจะไปซอยอาตีอีกสักก่อนนะคะ จักมื้อพี่น้องเอ้ย สวนผู้ขาก็ให้มันเติงเคิงอยู่นี่แหละค่ะ บ่รีบจ้ะ บ่ได้ปลูกคงปลูกขายคือหมู่ดอก เพราะว่าได้กินซื่อๆ ลงไปส่องมังงวงก็ลงไปปล่อยไว้เลยเทื่อหนึ่ง ย่านมันลงไปกินข้าวนี่ให้นะ เฟืองก็ยังบ่ทันได้เมี้ยน เดี๋ยวมารวมๆกันก่อน ทีเดียวพญารัตน์วันพุธลงมามื้ออื่น เพิ่นบ่ได้ไปตลาด ขึ้นไปไว้อยู่เถียง เพราะว่าคอกก็จะไว้ให้งัวยามฝนตก บ่มีหม่องให้มันอยู่ สิได้อันนี้ คอกใหม่อยู่ มันนั่นหมดเลย ออกพรรษา ใส่ละ บ่ได้ลงกินข้าวข่อยบ่ แป้นเอิดเติดแล้วได้พี่น้องเอ้ย แท้นี้ก็เหลือแต่ของนางหล่อนนะคะ ของเสี่ยวหล่อนค่ะ กำลังตัด กำลังกู้กัน แล้วบ่มื้อนี้ แล้วก็เหลือก็ของเจซีนี่แหละจ้า ของเขตแถวมื้อนี้เขาก็อยากปล่อยงัวปล่อยควายเลย ยังมายากแต่ตัวเข้างั้นสองไฮ่นี่จ้า มื้ออื่นก็เก็บให้แล้วละค่ะ แล้วก็ปั่นค่ะ มาลุ้นกันว่าสิได้อีกจักกระสอบค่ะ คันได้อีก 30 สอบนี่ โอ้ ถือว่าโอซาเคะได้ พี่น้องเอ๋ย พากันลงไฮ่นาเด้อ แต่ว่าพ่อใหญ่คันแล้วเอาลวดมันครึงไว้อยู่ดอก ลวดครึงไว้แล้วย่าน คิดว่าไฟช็อต หัวใจคนเหงา คิดฮอดบ่เซา แต่เช้าจนค่ำ คิดพ้อหน้าอ้ายอยู่อำลำ คิดฮอดคำที่อ้ายเคยเว้า สิฮักสิแพง สัญญาจะแต่งตามนัดของเรา หนึ่งเดือนผัดผันนั้นบ่คือเก่า บ่เห็นฮอดเงาของอ้ายโทรมา ไปไหนมาสองตัว เจ้าพากันไปไหนมา จักเป็นจังใด หรือพ้อผู้ใหม่ จึงไม่ห่วงกัน ป้ายผูกแขนไว้แทนคำมั่น หรือว่ามันบ่มีคุณค่า ตั๋วให้น้องรอ ฮอดมื้อมาขอ บ่เห็นสอดมา พ่อแม่ก็ถาม ได้ข่าวบ่ล่ะ อ้ายเพิ่นสิมาหาอยู่บ่ อย่าลงกินข้าวฉันเด้อ ใจสะเทือนเหมือนโดนมีดหั่น นั่งรอใจสั่น งานวันหมั้นเป็นหมันแล้วหนอ กดเบอร์เธอไป น้ำตาไหล รดลงหน้าจอ มื้ออื่นก็กู้ กู้ กู้ เพราะว่ามื้อนี้มันหม่องเกี่ยวหม่องนี้มันยังบ่อยากแห้งปานใด แต่ตัวตัดน่ะมันแห้งดีพี่น้อง เพราะมันก็บางกว่ากัน นี่ก็เก็บเรียบร้อยจ้า วันนี้สิไปส่องเบิ่งอาร์ตี้ซะก่อนเนาะพี่น้องจ้า ค่ำเขาว่าค่ำๆ เดี๋ยวจะให้สาวลอยอันประสานให้นะคะ เพราะว่าพ่อค้าทางปากเซเนาะ ที่จริงนะ คันว่าทางอันนี้เพิ่นบ่มาเอากะสิ ทางสะหวันกะสิมาเอาอยู่ หากแต่ว่าเพิ่นให้ราคาต่ำกว่าจั่งซี้ ก็เลยขายทางซุมสาวลอยบ่าวอ้อยเนาะ เฮาขายก็ให้พี่น้องเอ้ย บัดอยากไปไสมาไสแล้วมันยาก มันได้เฝ้า ระแวดระวังอยู่ ช่วงนี้ก็อยากไปซอยหมู่ก็บ่ได้เต็มที่ คันได้เอาหมู่ออกนี่ก็ เฮาซอยจนค่ำจนมืดก็ยังว่าเนาะ หมู่ก็มาซอยเฮาจนค่ำจนมืด ก็เหลือแต่ซอยอาร์ตี้นั่นแหละจ้าพี่น้องค่ะ ของเฮาก็มื้ออื่นก็หลายคนอยู่ดอก ลูกหลานลงมาซอยร่วมกัน ผู้หุบผู้มัด คันมัดแล้วนะก็ไม่ใช่ปัญหาจ้ะ จั่งใดก็ฝากเป็นกำลังใจให้ด้วยเด้อค่ะ เดี๋ยวมาลุ้นกันมื้อแลงเขามาจับหมูจ้ะพี่น้อง ว่าเจ๊สีสิเป็นจั่งใดค่ะ จะขาดทุนเท่าใด หรือว่าสิได้กำไรบ่ แต่ที่แน่ๆ ไล่บ่เหลือ บ่มีแน่นอนกำไร แต่ก็สู้ๆ ค่ะ เนาะ ขอบคุณทุกกำลังใจด้วยจ้าทุกคน ตามคลิปหน้าค่ะ บ๊ายบาย สวัสดีเด้อ ถ่ายก็บ่ถ่ายให้นางหน้าดอกค่ะ คนบ่สวยเนาะ ก็บ่อยากเห็นดอก นี่เบิ่งนางอันนี้ดีกว่า นางดำทมิฬนี่